Hello everyone, andarki namaskaram. Welcome back to my brand new video. నా పేరు హసి అండ్ నేను ట్రావెల్ బ్లాగర్ని. నాకు పెట్స్ అంటే చాలా ఇష్టం కాబట్టి నా వీడియోస్ పెట్స్ అండ్ లైఫ్ స్టైల్ మీద కూడా ఉంటుందన్నమాట. నేను మొన్ననే ఒక లాంగ్ కోస్టల్ డ్రైవ్కి వెళ్ళాను. కోస్టల్ డ్రైవ్ అంటే ఇటువైపు సముద్రం, ఇటు సైడ్ కొండలు, మధ్యలో మీ రోడ్డు, మధ్యలో కార్ డ్రైవ్ చేసుకుంటా వెళ్తూ ఉంటే ఆ నేచర్ కానీ ఆ సముద్రం, ఆ వ్యూ పాయింట్స్ అదిరిపోయింది. మీరు నా మాటల్లో ఎందుకు, ఒకసారి ఆ వీడియో చూసేయండి. సో ఈ ప్లేస్ని బిగ్ సర్ అంటారనమాట. ఇది కాలిఫోర్నియాలో హైవే 1 మీద ఉంది. సో ఆ రోజు మాతో పాటు మా ఫ్రెండ్స్ కూడా వచ్చారు, జానీ అండ్ సంజు అండ్ సో అలా మా లక్కీ కూడా వచ్చింది మాతో పాటు. అండ్ అలా లగేజ్ ప్యాక్ చేసేసుకొని స్టార్ట్ అయిపోయాను. అండ్ శ్రీని సే హాయ్. సో దారిలో మా ఇంకొక ఫ్రెండ్ కూడా జాయిన్ అవ్వబోతున్నారు, శరత్. సో తన్ని వీడియోలో చూపిస్తాను. ఇంకా మేము ఆల్రెడీ రీచ్ అయిపోయాము. బిగ్ సర్ ఎంట్రీ ఇది. మేము నార్త్ నుంచి సౌత్కి ట్రావెల్ చేసాము. అంటే క్యారమెల్ బై ద సీ నుంచి స్టార్ట్ అయింది అండ్ మెక్వే ఫాల్స్ వరకు ఎండ్ చేసామన్నమాట మా జర్నీ. అండ్ ఇది హైవే 1. ఈ బిగ్ సర్ డ్రైవ్ మీకు నార్త్ కాలిఫోర్నియా నుంచి సౌత్ కాలిఫోర్నియాకి, సౌత్ కాలిఫోర్నియా నుంచి నార్త్ కాలిఫోర్నియాకి ఉంటుంది. కానీ నా సజెషన్ ఏంటి అంటే, మీరు నార్త్ సైడ్ నుంచి సౌత్ సైడ్కి వెళ్తే ఆ వ్యూస్ అయితే అదిరిపోతాయి. అఫ్కోర్స్ వ్యూ పాయింట్స్ అన్నీ ఒకటే ఉంటాయి అనుకోండి. కాకపోతే మీరు సౌత్ నుంచి వస్తున్నప్పుడు పక్కన ఆపుకొని మీరు రోడ్ క్రాస్ చేసి వచ్చి చూడాల్సి వస్తుంది. ఎందుకంటే వ్యూ పాయింట్స్ అన్నీ కోస్టల్ వైపు ఉంటాయి కదా. అదే మీరు నార్త్ సైడ్ నుంచి సౌత్ సైడ్కి వెళ్ళారనుకోండి, మీరు కారు ఎప్పుడు కావాలంటే అప్పుడు పుల్ ఓవర్ చేసుకొని ఆ వ్యూ పాయింట్స్ దగ్గర ఆపుకొని మీరు ఎంజాయ్ చేయొచ్చు అన్నమాట. సో మీకు వీలైతే నార్త్ కాలిఫోర్నియా నుంచి సౌత్ కాలిఫోర్నియాకి వెళ్ళడానికి ట్రై చేయండి. ఇంకెందుకు ఆలస్యం, ఎంజాయ్ చేసేద్దాం మరి వీడియో చూసి. వీ హ్యావ్ రీచ్డ్ అవర్ ఫస్ట్ వ్యూ పాయింట్ అన్నమాట. దీన్నే విస్తా పాయింట్ అంటారు, చైనా విస్తా పాయింట్. చైనా ఉంది అని చైనా దేశం అనుకోకండి, ఇది కాలిఫోర్నియా హైవే 1లో ఉంది. కానీ దీని పేరు వచ్చి చైనా విస్టా పాయింట్. సో మేము మా కారు పక్కన పార్క్ చేసేసి అలా కిందకి వ్యూ పాయింట్స్ చూద్దామని వెళ్తున్నాము. కానీ ఇది పైనుంచి వ్యూ. సో మేము అలా కిందకి వెళ్తున్నప్పుడు యాక్చువల్గా పర్టికులర్గా దారి అయితే ఏం లేదు, అలా మట్టి దారే ఉంది. అక్కడ నుంచి దిగి నడుచుకుంటూ వ్యూ పాయింట్కి వెళ్ళిపోతున్నాం. సో అలా నడుచుకుంటూ వెళ్తూ ఉంటే అక్కడ చాలా రాళ్ళు ఉన్నాయి, పెద్ద పెద్దవి వాటర్లో. కానీ మేము ఒకటి అబ్జర్వ్ చేసాం అన్నమాట. గ్రీన్ కలర్లో ఉంది వాటర్. అక్కడ చూడండి ఎంత గ్రీన్ కలర్లో ఉందో, అలలు గ్రీన్ కలర్లో వస్తున్నాయి. సో దగ్గరికి వెళ్ళి చూద్దామని ఇంకా కొంచెం దగ్గరికి వెళ్ళాము. అక్కడ కూడా అట్లానే ఉంది, పెద్ద పెద్ద రాళ్ళు ఉన్నాయి. అండ్ మంచి ఎంత పీస్ఫుల్గా అలల సౌండ్ వింటూ ఉంటే అబ్బా ఎంత బాగుందో, మీరే వినండి. పీస్ఫుల్గా ఉంది కదా, మైండ్ రిఫ్రెష్ అయిందా? సో ఇక్కడ మీరు ఎక్కడి నుంచి అయినా వ్యూ చేయొచ్చు ఆ సముద్రాన్ని, ఆ వ్యూ పాయింట్ అయితే. సో పిల్లలు, మా లక్కీ ఉంది కాబట్టి మా వాళ్ళు పైనే ఉండిపోయారు. సో అక్కడ నుంచి వ్యూ చేద్దామని వెళ్తున్నాడు జానీ వాళ్ళ అబ్బాయి. అండ్ నేను చాలా ధైర్యం చేసి సరే కిందకి వెళ్దాము అని చెప్పి, అక్కడ చాలా స్లిప్పరీగా ఉంది, నా షూస్ అయితే జారుతూ ఉండే. అక్కడ నుంచి జారి పడితే డైరెక్ట్ వాటర్లోకి నా ప్రాణాలు అరచేతిలో పెట్టుకొని ఓకే పర్వాలేదు వెళ్దాము అని చాలా ధైర్యం చేసుకొని చాలా నెమ్మదిగా కిందకి వెళ్ళాను అన్నమాట. కానీ ఇట్స్ రియలీ వర్త్ ఇట్. శరత్ అయితే ఇంకా కిందకి వెళ్ళాడు అక్కడ రాళ్ళ మీదకి, నేనైతే అంత ధైర్యం చేయలేకపోయా. బట్ రియలీ వర్త్ ఇట్ అనమాట. అంత కష్టపడి కిందకి వెళ్ళిన తర్వాత కూడా ఆ వ్యూ అయితే ఆసమ్ అదిరిపోయింది. ఎంజాయ్ ద బ్యూటిఫుల్ వ్యూ.
మేము వెళ్ళిన తర్వాత చాలామంది వచ్చారండి అక్కడికి. సరేలే ఇంకా చూసాం కదా, నెక్స్ట్ వ్యూ పాయింట్కి వెళ్దాం అనుకున్నాం. చూసారా, మేము అంతా పైకి ఎక్కి వెళ్ళాలి. ఇప్పుడు కష్టపడి పైకి వచ్చేసా. ఇంకా కార్ దగ్గరికి వెళ్ళిపోదాము అని నడుచుకుంటూ వెళ్తున్నప్పుడు మాకు ఇది అక్కడ బోర్డు కూడా పెట్టారు, డేంజర్, స్విమ్మింగ్ అన్సేఫ్ అని చెప్పేసి. అండ్ అక్కడ నుంచి కొంచెం ముందుకెళ్తే వేరే వ్యూ పాయింట్ కూడా ఉంది, అంటే పైనుంచి కూడా చూడొచ్చు. సో ఇది వ్యూ పాయింట్ అనమాట. చాలా రకాల పువ్వులు ఉన్నాయన్నమాట ఇక్కడ. అండ్ ఇదిగో చూసారా, ఇలా కార్లు రోడ్డు పక్కన ఆపుకొని ఆ వ్యూ పాయింట్కి రావచ్చు. చిన్న చిన్న చెక్క మెట్లు అయితే ఉన్నాయి అక్కడ. అండ్ ఇదిగో ఇలా ఎక్కేసి పైకి వెళ్ళిపోదాం ఇంకా మన నెక్స్ట్ స్టాప్కి. మేము వెళ్ళిన నెక్స్ట్ వ్యూ పాయింట్ ఏంటి అంటే పెయింటర్స్ పాయింట్ అనమాట. దిస్ ఈజ్ వన్ ఆఫ్ ద బ్యూటిఫుల్ వ్యూ పాయింట్ అనమాట. దేర్ ఆర్ సో మెనీ మౌంటైన్స్, ఆ మబ్బులు, అసలు ఆ సముద్రం, ఎన్ని రకాల పువ్వులు ఉన్నాయి తెలుసా అక్కడ. ఎవరో పెయింట్ వేసినట్టే ఉంది మొత్తం ఆ వ్యూ అయితే. ఇక్కడైతే చాలా కేవ్స్ ఉన్నట్టు అనిపిస్తున్నాయి నాకైతే. అవి కేవ్స్ అనుకుంటా, కానీ ఏమో తెలీదు. కానీ చాలా కొండలు, రాళ్ళు, అసలు సీనరీ అయితే అద్దరిపోయింది. చాలాసేపు ఉన్నాం మేము అక్కడ ఆ వ్యూ పాయింట్ దగ్గర. ఈ వాటర్లో ఒక పెద్ద బండ ఉంది కదా, అదే పెద్ద రాయి. ఇది వైట్ కలర్లో ఎందుకుందో నాకు అర్థం కాలేదు. ఏమై ఉంటుంది చెప్పండి మీరు కామెంట్ సెక్షన్లో. నాకైతే ఏదో పక్షులన్నీ ఏదో చేసినట్టు అనిపిస్తుంది. మీరైతే చెప్పండి. అండ్ చూడండి, అక్కడ నుంచి అయితే వ్యూ చేయాలి. సో మా వాళ్ళందరూ ఆల్రెడీ రీచ్ అయిపోయారు, నేను కూడా వెళ్తున్నా వ్యూ పాయింట్కి. దీన్ని పెయింటర్స్ పాయింట్ అని ఎందుకంటారు అంటే, చాలామంది పెయింటర్స్ ఇక్కడికి వచ్చి ఇక్కడే కూర్చొని ఈ వ్యూని చూస్తూ లైవ్లో పెయింటింగ్ చేస్తారంట. కానీ ఆ రోజు మాకు ఎవరు కనిపించలేదు పెయింట్ చేసేవాళ్ళు, కానీ అలా అంటారు అన్నమాట. ఇక్కడికి వచ్చి చాలామంది కూర్చొని పెయింటింగ్ చేస్తూ ఉంటారు అని చెప్పి. చాలా రకాల ఫ్లవర్స్ కనిపించాయి మాకు అక్కడ. అసలు ఒక ఎల్లో లేయర్ వేసినట్టే ఉంది. చాలా రకాల ఫ్లవర్స్ ఉన్నాయి. అండ్ మాకు పర్పుల్ కలర్ ఫ్లవర్స్ కూడా కనిపించాయి. మేమైతే చాలా బాగా ఎంజాయ్ చేసాం ఫ్లవర్స్ని చూసి. సో అక్కడ నుంచి మా నెక్స్ట్ స్టాప్కి వెళ్దాము అని చెప్పేసి రిటర్న్ స్టార్ట్ అయిపోయినాం అనమాట. How much tired? A lot. It's a very small trail, no? Why you are tired? It is the biggest trail I've ever walked. ఒకవేళ మీరు బిగ్ సర్కి వెళ్తే కొంచెం ఎక్కువ టైం పెట్టుకొని వెళ్ళండి, ఎందుకంటే చాలా వ్యూ పాయింట్స్ ఉన్నాయి, బెస్ట్ వ్యూ పాయింట్స్. కొన్ని వాటికైతే పేర్లు కూడా లేవు. సో మీరు ఎక్కువ టైం తీసుకొని మంచిగా ఎక్స్ప్లోర్ చేయడానికి ట్రై చేయండి అన్నమాట. సో మీరు డ్రైవ్ చేస్తున్నప్పుడు ఎక్కడంటే అక్కడ అలా కార్ పుల్ ఓవర్ చేసుకొని పక్కగా ఆపుకొని వ్యూ చూడడానికి ఆగచ్చు అనమాట. సో మాకు నెక్స్ట్ కనిపించింది రాకీ క్రీక్ బ్రిడ్జ్ అనమాట. మేము ఇప్పుడు రాకీ క్రీక్ బ్రిడ్జ్ మీదనే ఉన్నాం. కాకపోతే మేము ఆగలేదు ఆ వ్యూ పాయింట్ చూడటానికి, బికాజ్ మా టార్గెట్ వచ్చి బిగ్స్బీ బ్రిడ్జ్. దీనికన్నా చాలా పెద్ద బ్రిడ్జ్ అనమాట. సేమ్ ఒకలాగే ఉంటాయి కానీ చాలా పెద్ద బ్రిడ్జ్. సో ఆ బ్రిడ్జ్ చూడడానికని వెళ్ళిపోతున్నాం అనమాట. రోడ్ అయితే చాలా ఆసమ్ ఉండే. ఆ డ్రైవ్ అయితే అసలు అదిరిపోయింది. సిగ్జాగ్స్ ఉన్నాయి రోడ్లు. అండ్ వ్యూ చెప్పా కదా ఆల్రెడీ, ఇటు సముద్రం ఇటు మౌంటైన్స్ పెట్టుకొని మీరు ఆ వ్యూని ఎలా మిస్ అవుతారు కదా. సో నేను చెప్పా కదా రాకీ క్రీక్ బ్రిడ్జ్ కన్నా పెద్ద బ్రిడ్జ్ అని, అదే బిగ్స్బీ బ్రిడ్జ్ అనమాట. సో మేము ఆల్రెడీ బిగ్స్బీ బ్రిడ్జ్కి రీచ్ అయిపోయాం. ఇదైతే వ్యూ పాయింట్ అసలు అదిరిపోయింది. మీరు ఇటు సైడ్ నుంచి వ్యూ చేయొచ్చు బ్రిడ్జ్కి, అటు సైడ్ నుంచి కూడా వ్యూ పాయింట్స్ ఉన్నాయన్నమాట. సో మేమైతే ఇటు సైడ్ నుంచి వ్యూ చేసాము. అండ్ ఇటు సైడ్ మట్టి రోడ్ ఉంది మొత్తము. వ్యూ అయితే అదిరిపోయింది. కొండలు, బ్రిడ్జ్, అబ్బా చూడండి. సో అప్పటికి లంచ్ టైం అయిపోయింది. సో అక్కడే నుంచొని ఇంకా ఫుడ్ తినేద్దామని డిసైడ్ అయిపోయాము. సో అక్కడే మేమే తెచ్చుకున్న ఫుడ్ అనమాట, అది హోమ్ మేడ్. చపాతీ, ఫిష్ కర్రీ అండ్ ఆలూ కర్రీ. సో యా, ఆ వ్యూ చూస్తూ అసలు ఎంజాయ్ చేస్తూ పండగ చేసుకున్నాం అనుకోండి.
సో ఇప్పుడు మేము బిక్స్బీ బ్రిడ్జ్ మీద ఉన్నాం అనమాట. ఇది క్రాస్ చేసి ఇంకా చాలా వ్యూ పాయింట్స్ ఉంటాయి. సో అవి చూడడానికి వెళ్తున్నాము. సో బిక్స్బీ బ్రిడ్జ్ మీద నుంచి వ్యూ అయితే ఇది. దీని తర్వాత ఇంకా చాలా మంచి మంచి వ్యూ పాయింట్స్ ఉన్నాయి. సో అంతా నేను ఒక వీడియోలో చూపించలేను కాబట్టి నేను ఇంకొక పార్ట్ 2 కూడా చేస్తున్నాను అనమాట బిగ్ సర్ వ్యూ పాయింట్స్ మీద. నెక్స్ట్ రిలీజ్ అయ్యే వీడియో బిగ్ సర్ పార్ట్ 2 అన్నమాట. అండ్ ఇంకొక విషయం ఏంటి అంటే, ఇఫ్ యు ఆర్ గోయింగ్ టు బిగ్ సర్ ముందే గ్యాస్ ట్యాంక్ ఫుల్ చేయించుకొని వెళ్ళండి. ఎందుకంటే అక్కడ పెట్రోల్ బంక్స్ అయితే మ్యాక్సిమం లేవు అండ్ నెట్వర్క్ కూడా లేదు, మొబైల్ నెట్వర్క్. సో మ్యాప్ డౌన్లోడ్ చేసుకొని వెళ్తే చాలా మంచిదన్నమాట. అండ్ ఫుడ్ ఆప్షన్స్ కూడా చాలా లిమిటెడ్ ఉన్నాయి. ఒక పాపులర్ రెస్టారెంట్ ఉంది అక్కడ, పెంతే అని. అక్కడైతే మీరు ఫుడ్ ట్రై చేయొచ్చు అంట. మేము ట్రై చేయలేదు, బట్ అది వ్యూ పాయింట్తో పాటు చూస్తూ ఎంజాయ్ చేయొచ్చు అనమాట ఫుడ్. హోప్ యూ గైస్ ఎంజాయ్డ్ దిస్ వీడియో అండ్ థ్యాంక్స్ ఫర్ వాచింగ్ అండి. ఒకవేళ మీకు ఈ వీడియో నచ్చితే గివ్ అ బిగ్ థమ్స్ అప్ అండ్ సబ్స్క్రైబ్ చేయకపోతే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ స్టే ట్యూన్డ్ ఫర్ మోర్ అప్డేట్స్ అండ్ టాటా బాయ్, అల్విదా.